지리 보는 이니샤입니다. 이렇게 링이 벽을 타고 돌아서 이 끝까지 이렇게 미장을 할 수 있게 해주는 피니셔입니다. 엔진은 혼다 엔진이고요. 타사의 제품과 달리 저희는 상부에서 이렇게 날을 조정할 수 있겠습니다. 보통은 이 하부 여기에 날 조정이 있죠. 좀 불편합니다. 이 지리 이니샤도 복골복이 되게 많은데 이 제품은 드래곤 제품입니다. 그래서 거의 모든 전문 미장들이 이 제품을 쓰고 있습니다.